비행기 추락 상황은 극히 드문 일이지만 사고 시 대비하는 방법을 알려줄게. 비상대처 자세를 숙지하는 게 가장 중요해. 산소 마스크를 20초 이내에 써야 하고 착륙 직전 고개를 숙이고 머리를 무릎 사이로 넣거나 앞좌석에 손을 올리고 머리를 감싸야 해. 허리를 구부리고 발을 바닥에 단단히 고정 후 몸을 최대한 압축시켜 충격을 줄여야 해. 좌석 포켓에 있는 비상 안내서를 읽어서 자세를 숙지하는 게 좋아. 좌석에서 가장 가까운 비상구를 확인하고 비상구까지 몇 좌석 떨어져 있는지 기억하는 게 좋아. 불편하더라도 비행 중 안전벨트를 꼭 착용하고 있어야 해. 비행기 추락은 대부분 앞 기체부터 추락하기 때문에 뒷좌석일수록 생존 확률이 높다는 실험 결과도 있어. 사고 안 나겠지라는 생각 말고 우리 모두 안전 관련 지식을 익히고 항상 대비할 수 있게 우리 모두 안전의식을 가지자.